坑冇去啊，唔知去到路啊，隨便掉了啊。去 Garmin 嘅 website download 啦。哎呀，或者是去 Garmin 嘅 shop outlet 咯，伊 outlet 會搞到 download 咯。嗰時每人講 Garmin，特別用Papago 咯，家冇嘅 map 啊，Papago 嘅 map 咯。也肯開。咩？誒，安怎去叫蘑蘑菇接嚟？用電話 app 耍啦，個好啊。蘑蘑菇去叫蘑蘑菇接嚟。唔知。耶沙。人 at 伊哦。啊，伊應該係除掉一埋嗬。唔知喎，我唔知吹掉，我等下我答伊看看會看伊吹掉。打電話可以叫你嚟。我說我叫伊有時吹袂掉，伊有時吹袂掉。伊落架了無上了，安怎 navigate？啊，你咪是掉浪。有時咯，我話講啊，你對起你就要用你電話隔地好。用電話啦，咪用 GPS 啊，用 Waze 啊。你用 GPS，人做人講啦，我知。因為等於馬來西亞發展安尼緊，安尼發展安尼緊啊，叫真係起新嘅，咁你落換你就袂對啊咧。Waze 也好 Waze。用 Waze 係 Google Map 咯。Waze。嗱，你嚟 KL 見咧，燒氣嘅話，但係至落灰真㗎。Waze 怎麼 spell 啊 ？WAZE。WAZ 係啊。A。嗱，嚟啊，蘑菇㗎。馬來西亞用蘑蘑菇都按咗除掉嘅蘑蘑菇。你答嚟咩？你 phone 是係咪 phone？蘑菇冇。我冇 cell phone 嘅，你未記啊？你安裝啊？你冇 cell phone 安裝 ？Probably load 起我 iPad 咯。哦，你 iPad 是有SIM 卡嘅。有 SIM 卡啊，咱見啊。你使去咧 any phone company， 你去解睇這些 data， 你使做 prepaid 你本來定。你哋是對。我正搞辦嘢嘛，我打 plan， 唔知你哋是對啊 ，unlimited。我對啊，我對 within a few weeks 我會對啊。對喎。somewhere 啦，我對啊。係是嗰個鳥 somewhere 啦。講啦，你講幾號啦？20幾號啦，somewhere 得啦。我可能係 within a few weeks 我對啦。我可能係嘟嚕。哦。冇人知我對。secret。後面冇人知都對，你揾到佢講。唔知我對到咯，我出去咗。但係如果對，你就係請抓落嚟使啊。嗱陣記錄我電話個碼嗬。哦。冇，那是冇你就可以抓落，你話你係隨你。你愛你 cheese 咪？免啦，你人對嚟就好啊啦。又殺了。哎呀，各位聽眾歡迎人個就嚟邊咧，好見你聽噃，即係禮拜咧有人哋講人對有人冇對嘅事咧，我就偷 start 叫隻 show 啦。我隻 show 咧就叫做西沙，我咪講西沙嘅物件。你看，若是你看到蘑菇嘅後背咧，講係沙個了，伊沙大啦。唔是啦 ，blanket 嚟啦，問下你看啊。快掉蘑菇。哇！你琴日白起喺我哋。我食咗啦，你白咧是第一攞起物件就是西沙，我第見西沙。我哋熟解。我熟格西沙，特別我冇咪熟格節沙。我西沙節沙係咪沙？I don't mind 西沙咧，我熟格。我是下面本嚟做，特別我喺電話我買去做呢，我竟買做呢。我是會做，本來發錯唔是未做，我是但是啦。半段，我拍沙，我寫沙拍沙係時啊，我哋掉解倒邊邊嚟。我冇暑假啊，係你食啊啲你啊，然後有話靠我搞得倒邊 call 啦 jacket 啦，咩幾個佢好似麥倒邊好食意啦。我真見寫沙線嘅，我真半段啊。喲，真係㗎，寫啊！佢哋咁樣拍咁樣字一堆，我嗰度咩笑沙個，嗰唔是啊？我啦，之前正嘅啊，啦未成日係叫我先咪先學寫啊，學 dry 一字學攞咩？
都笨蛋啊！你話是，你做咩開咗幾你將拍衫啦，你咪是用 washing machine 了，參 dryer dry 起平平咧，攞出來了，直頭去活了，直頭掉起來嘛，所以免切個免拍。我哋咪烏咯，我哋愛烏晒哦，我打杜蘭烏晒。啊，我本冇時間烏晒，我地冇時間烏晒，烏一陣就烏面。I don't mind say，但係打杜蘭烏晒。我咪講，啷知啷幾條地殼？我知。哇，10條。我哋自己，我哋只會罵個冇死，我哋地殼冇10條啊。10幾20條 ，OK？啊，冇講。有啦，10幾20條啦。還沒飄，還沒飄。我這邊就冇飄嘅啦。我這邊係邊間？你知你個叫幾條地殼？唔知啊，50-60條啩。唔知啦，嗰50條。我係 category 咧，是㗎，冇 category 喎。我 category 我這邊，我只半段4三嘅時候啊，我地殼，即是就我咩事啊？我覺得是地殼嚟咋。我係地殼那時候冇咧，你咪攞3個字冇寫。你咧會會使幾嗱嗰句冇寫晒啊！我3字冇寫晒，本上家小人嗰啲垃圾就冇。好是咪？你山轉關啊？你山？我係山，我看我係樓卡誒，當劍我只學期浪叫乜硬死後啊！所以近那寫你山冇寫你地殼。有識嘅了，你等我自己寫嘅時，我係 laundry basket 啊，我未必有成日有特別你係10嚟啊，摸嘅咧。我係俾佢攞，我將拍我被放棄，我被攞湯我被放棄嘅。而家你個擺落去又樣。喂，正當我係，哇，我唔介接你處啦。我唔介接。我唔介接你處。哇，這邊唔是垃圾嚟，正啊，我半段。半段。啊。我只小嘿，你寫啥物件？我就只杜蘭，我就買去插嘢。我提示好啊，特特知。我背不是樣嘅，我是 always 背嘛，特直接清樣背啊，我冇 repeat 嘅，我會打喊攞3個字，所以我係背不是一隻。咁你係沙杜嘛，只大咯。我杜啊，我係大咯，雜咯。有嘅泥礦真係。我冇咪借晒。我係攰嚟 draw 啊，我嗰陣時諗地球。我一年啊，會買3-4條衫、3-4條褲安尼款樣了，冇咪會買，但我係買大節換嘅。我俾我一行款嘅物件。住人創開，褲冇估啊！冇爛事話啦，唔是啊。加深咯。當你啦，冇估個大粒炒啊，特擺亂。我未注啦，唔是話。你係咪你背？我係背大節換嘅，但是我讀冊啊，做咪幾程出嚟，對人就曳死啊！哦，我是特節換啦，特別我唔係寫，別人寫。我係背啊，30厘咯。阿 John 啊，到你去買你 disposable everything 啊，就是到清到點下殺佢嘅。我把清過啊 ，disposable 嘅地殼冇咪 comfortable。冇，誒，把你處理下 cotton 呢，看呢，就好。你苦咯，你 fit 到 center 位。แล้ว你ซาก็คอ啦ให้มีกันแล้วพูดเสียง คุยจะชอบสิก็ลีแล้ว你明程度啦ให้มีกันแล้วพูดเสียงจุดเจ้า用一刀คุยจะได้ไป點掉ใจ咯 John 聽跳真跳我們寫我可能講你搞我係劍相啊，我係劍冇咩暑假之晒啊。我穩定一步上咗，但是講我係垃圾，我關事情講我蘑菇都幫曬嗬，看到。啊，一陣問。冇啦，個冇人看到，個冇。冇啦。冇啦，個招笑啊笑啫。問師所講話。你啊，看到。嗱，陣記成講就係咁多呢棒。誒不，我看到你地殼啊，我講我一部秒，我個冇情 repeat 地殼個未使 repeat 嘛，所以我三個未使 repeat，我可能唱我前一個情是為 jeans 咯，因為我是個 comfortable 啊。然後 good 咯。嚇？
กุดนับ咯，已經10年啦，唔係10年啦，10年嘅 book。哎呦，真呢？所以我係個2禮拜，because 我只借錢就是，所以我仲想我冇想。我有時講我出去啊，成日冷天啊，我係12出來衫，我3節 maximum 4節就嚟換，特別短褲我是打節換。免話我假如按照你頭前冰啊唔會冰，4厘冰就會使啦，你會使穿4節，我一條呢。冰落刀呢唔是？冰落頭前阿妹嘛，頭前阿妹外口頭前阿妹嘛，冰啦。我是想去很啊。Inside out 個講啊 ，inside out 呢。其實講到試到啲諗下啊，冇時候佢講話是諗下變係你啊，變先啊，冇蛇先。未情估咧，伊地殼一邊一款作嘅食嘅。變咗皮蛋，我呢個係你 skip mark 係我哋講。冇啦，但是白色卡住色無情期一講晒啊！我自己看，我超看冇時間先3個零掛，我覺直接有。OK，那是講你情友有係你款用出嚟。Magic 係咪 Magic Merlin 啊？嚇。OK。幾係？你播啊？依個幾年？所以你播。你 skip mark 係4播啊 ？skip mark。冇，你 buat 出嚟mark 嘅位啦，buat 了，你塗住啲。buat 啲卡住卡。好先啦，buat 啲沙位啦。未有咧，我咧混着咧。等陣，我嗰時冇 warning，但係講啲食 lunch，睇你個到對嚟聽。哦 ，OK，我冇時間洗衫，我唔識搞換衫，所以我就俾一隻背，一隻四套，一隻衫。特別你跳啊個啊，只講安怎洗衫法，你跳海絲嗰個。嗱，嚟講。我在只講嘅洗衫特登哦，本時就現時嚟咯。我差唔多時，我嗰時我嘅驗證啦，我講我係成啦嚇。是。白色衫，就干那些白色衫。我冇有半，我有半嘅啊，了有色嘅，有色咯，了啊褲是褲咯。褲咧，你愛啊褲嗰是愛嚇，唔是白嘅褲嚇。了喺你啊嗰個咩啊？喺你半有色成個硬色，莫見青色啊硬色青色啊，有半嘅了冇啦，I mean。硬色青色嘅咧，有色嘅就白色啦。但係你淺色嘅，白色個你話冇夠硬嚟攞嘅話。你一定買嗬，定呢個絲嗰度線紗冇喺街度，用超絲。喲！啊，你啊，我洗一個衫嗬，會使洗嗬，規日早起嗰度洗5點鐘嗰啲啦。我唔是講 enjoy， 我真係驚我係衫着色，你我真驚我係衫舊。迄時無見那個啦，會使阮相頭唔見咱相面啊。你白佬有見那咧嗬，無炒無白照看啦，有你會參參嘅無白照看。驚衫着色用一個。有。加講加啦，都加講，下面試幾都冇啊！我啦無個洗衫人看我人氣笑嘅咯。我係麻本事，我係麻。私人 gadget 本有啊。伊有誒，伊無收入吼，伊伊安怎洗無勁嘅，迄個紗本啊，了洗頭開唔定個了，平時我人有比賽，就因嗰個伊會誠濟啊，甲你講啊。我去過伊厝啊，我甲你講，你講唔知誒，我去過伊厝啊，伊樓頂啊，係大啦，係開啲啊，幾若習慣啊。冇想。冇想。你樓頂啊？啊！你樓頂有幾若習慣嚟嘅？你一講完啦，就特別清氣嘅咯。好，你話講。驚死人啊！這個。我今晚洗哈，佢洗，我今晚洗砧板，佢洗衫。對，我講是。OK， John 我甲你講啊，古早我無安尼 ，because 我無點聲嘛，我做工20點鐘，我走路點聲去看呢物件個了。我冇唔捌家己有家己衫，我干那洗衫，然後家己學別人有嘅，我唔捌有衫過嘅。我講互你聽 ，honest to goodness。了，
我嚟這邊嗰時，我先來時我冇做工事啊，都上癮咯，上癮我實看到隔了物件咯，逐項物件看到不是桃粉咯，逐項物件看到不是垃圾咯，然後你衫我是看到逐條買蝦米咯 ，before 我嚟這邊我比較有衫，我講給你聽。你兩隻學。然後我去叫我一個朋友開路邊嘅，我叫伊個工人教我按照ud衫，按照折衫，我古早袂曉嘅，有影 honestly 我袂曉ud衫，袂曉折衫，我直frustrated because 一家壞啊，就看就geram，然後係愛有咧。我嘅人是真衰是蝦米？那是做袂來嚇，我袂。做安尼就是安尼，我做袂來，我直做frustrated，我blood pressure直起。你知我把路我折衫嗬，嗰時折得白白快曬咯就。所以我去學咯，我去學教我嘅朋友嘅工人，你教我按照。你教我係有budget。會使我教你，我會教你。然後不要緊，我ud衫唔是干那ud衫爾，我ud衫我就用一個，我你看。來了，cô ta lại叮來了，Freestart 冇這裡我俾ud衫 ，OK， 我同你講後先。這就是定估四客用你講。我真係厭住我紅嘅衫個了，就愛安尼ud加上個 mirror finish 嘅，所以我愛用安尼物件。了。我就是安尼看，我 take a long time 啦 ，because 你做安尼坐嘛是哦。然後是講洗衫我坐落去，這裡是和男仔講笑了。我坐落去，有一個落嘅衫坐落去 in front of the washing machine，就直接跳起來看。到落有一個 stain，就夾下咧 magic marine，就突加可以摸起啊，嚟填入去。而家咧聽你故事啊，太咩了？嚇，因為還沒 start 嘅時，先是小型嘛，แล้ว看到個了物件，看到個了被 gram 被 freaky 啦，แล้วตัวแบบเพลงจากที่น่า好用嘅就係แล้ว我介紹學毛毛菇呀，แล้ว毛毛菇吹緊佢嘅馬來西亞吹冇，แล้ว跟我講是咩？所以我咪講我咪叫我這邊俾學咯，4隻辣㗎，你 took it off the market 冇去喎。哦，嚇！有當叫乜都全部了。全部我冇睇到，嗰時我一刀俾隻字，所以冇去買嘛啲哦。然後啊，全部咧我試啊，冇咧我去吹，我去搭位我去問人，就是大媽嘅時問啊嘅時，啲人講都免吹啊 ，because 啲人冇做了 ，it's called vanish magnet。哦，冇做了啊，為佢咧我買冇。嚇，冇做了，直人講，直講嘅，買冇。光。棒光，棒光你本用嘅啊？我用嘅唔少啊，係叫 Nepisan。唔是，即係。我都冇看到佢本啊，本是 Vanish 嘅 brand 呢。Vanish magnet 咧冇出了，所以我吹嗰隻股我本隻 gram 了，係咪數㗎 ？Vanish magnet 啊，你參啊，你嘅衫哟，有時你嘅衫會綠色嘛，對。even 你寫隻刀會綠色嘅呀。你放喺點樣啦個愛情？你放喺 vanish magnet 落去嗬，伊未倒掉把你衫，你本未做啲水有喺你食嚟倒掉把你衫，伊 color。係，都每時吹嗰隻股，無了我吹彈一個，但係你看嘅 color bright，叫做 color trap 嚇，伊都是好，伊都是 trap 啲。一 trap 啲伊個衫，伊碌換落衫個了，參落去啊！伊本未講斷掉碌把你衫。講真叫做 Calgon。Calgon 冇上 ，Calgon 這邊啊是 for hot water 嘅。特別冇 Calgon 嘅 brand 啊，特別是 for color 嘅。哈，這個好用，所以我特別買攞壓嚟用了過去買個，所以。安尼款物件咯，所以我甲你講，我厭尖我，但是講啊，有去做甲未來 ，because 我係衫，我寫快，特別我活慢嘛 ，because 慢慢折嘛。Of course 啦，就係講你個活埋 bed sheet，個活埋大啦。你有地殼。地殼大啦 ，bed sheet，加了就
你在有的人吼，必须咯，伊帮啲名称，伊是会必须嚼淡薄本袂爱拖甲平平迄度有的人成安尼咯。哇，你知虾米事哦？毋是虾米，因为你必须啊，有一条痕啊，伊无爽，你困落去。无爽噶，我有遐个朋友。你困甲一半，你转来转去啊，卡着安尼款。啊，虾米事？因为我人古早细汉，工人生活人歹啊，就是安尼款的事。哦，工人只有的事啊。我媽學工人有了 after that 是我關事了嘛，關事了所變做安尼款去咯，就所以必須做。自己做時本是安尼咯，本是活咯，教活。我讀冊嘅時，我衫無活，我無清出去嘅，我讀冊嘅時。我到啲畢業讀冊啊，大概10幾年啊。我係3個樓個叫死咗就。然後我就死個了，得3拜我死個乜？Tapi 我讀冊嘅時候，我有 bursary 啦，我係領啊，咁樣入去4三5三，咁結果入去食。如果就Actually 我到啲大學嘅時候，比較大嘅時候，佢試我儲過 laundry 嘅咋。就跟出去咯。laundry 嘅多先。再跟出去咯。I do law for nothing. Luckily 唔是話 ，thank you 問光都廿位換了。I think 是冇。冇啦。Thank you 問光廿位是問光咩？問光困一下，問光1、2、3、4個。冇困啦，聽條講講話。你問光冇蘑菇，我講佢先冇困。呢個沙冷嘅出邊，唔是蘑菇，唔是問光，就是大頭。唔是大頭。Maybe 啊？咁細困。我冇困。會驚啦，會驚。我驚困呀。但我被講，我聽到到啲大學時啊，我唔知做咩事 ，I think 我是想個用個了我係細細 energy 個啦嘢。แล้วว่าตองกิมจีน่ะว่าเสีย forever ไม่เสียสายอ่ะมีว่าจับ去就เสียสายแล้ว把路มาไม่เสียสาย係啦冇啊話啦話 energy 就少呢嘛就去เสียว่า攰住人嘅衫啊嘛人講洗衫是用洗衫機，洗是用手洗嘅。我用手洗，我頂晚就去買部洗衫機嘅，我用自己用手，我用手洗我攰住人嘅衫啊。咦，男仔，你用手洗，你用過迄個板啊？無賴你裝嘅個固啊啦，固先板啊！你用嗰啲 fat 啊？冇啦，冇用去裝啦。你問嘅。你好似頭梅灣係咪？有架機喺你江邊嗰邊架嗬，去ขุด喺你把肚嘛個。你是擦起毛？我用擦起毛嘅，แล้ว頭毛有白辮子啊，你講。對啊，靠閃臉咯，你。係啊，同性戀。係啊，喂，洗架一半咧，個俾吹簫啫。吹簫。冇，係你古早嘅人真正看看，唔是跟他洗呢 ，after 洗啊，佢就愛做個嚟照係藍車。啊，無咧照鏡。啊，แล้ว佢就係藍車，有時若是係上藍規個白變做藍嘅。我冇用迄個藍嘅水嘅，我冇用過嘅，我一落來冇用，因為我有影成都講我是手啊解啊有沙了啊。是啦，古早是安尼嘛，古早人，แล้ว你湯大用鐵做嘅，真係大，佢就做水面嘅。對對。茶喎，個用茶。你外講啊，外講要內 handle 嘅係邊一落邊？嚇，對，嗰個真係叫殺頭性一更落嚟，可以拎一個嚟洗。然後。為啥做假喎？做假啦！誒，我看你做呢，等人冇做呢物件，尋洗尋煮上一個。上一個，你同人無咧做啊？是咯，無煮食啦，後見啦漲水都有啦。我到啲大學曉，時我讀2年半，我 first semester 呢，我大家我一朋友咧未大家一往搬走去嘅幾大，我甲我另外朋友往特別行出去，夾我嘅衫，呢對到你拿，還是對到我是真係 mesh 嘅 net 可能，我光條去。
去路边即是去路边唔是叫人洗啊，即路边啊，自己落淚啊，嗬，自己洗都特別輕單咯。洗好咧是 dry 咧 ，after dry 我叫我講庫去邊做 dry 咧是節啊，係到你一個行到呢去啊，特別幾日點整嗰陣哦，แล้ว冇插入 winter 啊，上面滿特別行去都冇衫啊，所以我卻變咗我出嚟做工咧，我就係攞興洗衫去啊就，有時候咪洗咯。冇啦，你就是冇自家洗衫啦，講姐姐啦。特別點解我係到厝嘅時，特別未必滿啊！我接落嚟我唔會自家洗衫。你閃就是冇咁運洗衫了嘅啦。喎。講你講你 winter 出去，你到了 apartment 或到底是厝 ？apartment。你 apartment 入邊冇laundry 咩？冇到啲你 building 嘅冇，所以我特別驚去 laundromat 去洗啊。哦，I see。所以那是到啲 building 嘅，所以我 always 時候我住落嚟，我只想講，哇！那是我 apartment 臨邊啦，唔是講佢 building 嘅話 ，within 我嘅 unit 裏面有一個washer dryer 呢，我就係想做 laundry 嘅啊。咪仔個叫咩厝啊？個叫 washer dryer 咁冇做 laundry。我冇暑假，我真係冇暑假，我真係攞興嘅，講啊，咪講啊，幾行啊。你再估咗阿 John， 我冇想過。John 我估咗上個路呢，係咪數就係我細漢嘅時候，但是講冇工人嘅時候，我媽叫我洗衫，以前水款嘅，伊冇講佢買下你 detergent 啊，會好你洗，伊夾下你 ordinary detergent，你叫你夾起下你洗嘅了，按照夾洗㗎，你會摸白會未，下你物件都未出啦，你知有？你未必用掉嘅物件都是講。哈，有呀，你知我估咗我只見你啊，say 你叫我變jam板啦，係咪咁樣啊？我真係 become so obsessive because 啊，一家啊叫你變jam板啦，叫你變貴jam板就係可以白啊，你看你白會做得這物件。我個啦嘛，我講啊，我但係當今嘛，你笑我係笑係咪咁樣？因為我再講。你該有the proper 物件就做物件嘛，唔是講你tools呀，你該有 proper 嘅 utilities and all that 哈。乜咧講嘅 fab 寫嘅了，佢勁出嘅了，唔是用上一年3本本咪死啊！講起來是得好笑。That's why now 我比較 obsessive 就是安尼。你讀冊本時時啊，伊人唔捌寫啥過。所以人學生隔了，伊人把路買一項物件了，用 the same detergent 洗幾件厝。So sometimes 我去 students 來 Malaysian students 伊人把路來我去伊人厝嘅時，笑個不多定。哦，satu個 one multi-purpose 㗎啦。了我就會帶伊人去 grocery 隔了講 OK， 這個是啥嘅，這個後面這個伊人對我對教伊人。有啦，你冇講未曉啊？關係後面啊。當佢小生咧未曉來出邊時唔曉半行。叫啦，工人做㗎啦，唔曉。冇啦，工人做㗎了，路呢未曉嘅嘛，路乜會曉啊？係啊。所以我當見我前下面我特別看睇一項物件先呀，我要 try 嘅我睇一項物件，我暑假了我 OK stay with that。我嘅時有一日嘅時，你找無嘅，甲你講我人刷了，人刷掉啊，你就好洗啊，你考試。都是上加下咧vanish magnet 真係咯，找無了，了都去上加小人去找呢，你自己梅人咯，梅一邊梅下邊梅加幾哪禮拜啊 ？OK， 我梅人看一人捌用手洗衫過。我捌洗幾10湯啊。南西捌啦，我知。毛毛菇誒？我負責捌啦，讀冊時。係啦，讀冊時就用手洗啦，最難俾佢洗，一沾甲未記去臭甲會死。但是講臭配講，洗衫機歹嘅時啊。歐郎嘅味啦，臭配講嘅味。配講。成日大講這邊是配嘅味嚇，叫做配講。你更嘢衫起來，哇！佢哋袋咧，佢咧哇臭配嘅味。搞個叫了，了 OK， 咱講modern 當然較洗衫機洗衫嘅事，有蝦米板凳，有蝦米特別係。
Hello，洗衫機洗個板凳下面，嗱是講你係攞件洗衫機洗未清氣哦，洗衫機當落下架氣啊 ，OK？我上邊每人啊。應該板凳洗衫機好，那但係應該出一間聽眾出嚟講。我上邊每。我甲你講啦，你講板凳，我 red zone 去個了，你講。你係咩事？我古早我讀冊是點聲啦，然後啊。我 accidentally 下落去我家己人嘅厝嘅洗衫機，你知哦。because 我啲落洗衫機哦，唔知冇看到，唔知住人嘅底褲哦，喺底下俾我下落去洗衫機加，然後是加了咧是伊去夾出來是，唔係住人夾去洗呢。我講咁啊是我洗嘅啦，你再甲我講係咪哦？伊講啊，喺你底褲袂使喺洗衫機，當叫你就陪我一粒洗衫機度對，伊講係咪喎？然後啊，我看到伊，我個比較嚴，我講起比較嚴，你知道？但是 today 伊甲我講一句話，我問你洗衫機洗未清氣啊？安尼看啊，你洗衫機唔通用了客家氣拍身嘅，你喺啲厝上個 white elephant 呢？伊啊，有人是板凳嘅啊，袂使係洗底褲，袂使。OK， 我要問你有蝦米？我到尾時我甲我媽講下掉袂使下了打波。未出口，我每一句話呢 ，Bill Gates 有 separate 咯。無，有時呢看每，我一打波唔是到你幾百康水吐出來嘅咩？無啦，我每一句只 simple 嘅話呢嘛，對哦，我每咯當叫你講未哦，每 Bill 你去每 Bill Gates 冇 separate 三些哦。有哦，那是有。你甲我講，阿仔未出頭，你 set 到啲賣坑佢出來就跑出來啊嘛。咁過另外一了，幾班你水都問緊啦，唔知。唔是，萬光，嗰時呢個萬光阿邦咧，好似有啲盲隻啦。萬光，你甲你講一句話，係我甲你講，唔知是我有一個打波朋友呀。我洗衫個了，學伊拍學伊個了咋，了啊，落大雨啦，伊收伊個衫個了，伊無收我個呀。了我問蝦米事，你無收我個衫？伊講袂使收查某個衫，袂使當查某個衫。了我問你特特攞出來，伊講都唔是大陸客邊出來都會買。我幾crazy！我講起啊，你話衫機冇係啊？衫嘅拍晒燒嘢，但我諗你可以擋啦。你話黑衫機都冇洗衫咯？後面係直到起我放一個件洗個件衫，關鍵你借。Parah ni benda muka. Kak, ni lah. 多次叫你乖顧住。當叫我唔知伊冇嘅，伊啲可立呢頭殼。第三個人看到這是咧 misogynistic 嘅 thinking 嘅啦，嗬。唔是啦，係你伊頭腦啊，冇用 fap 死過啦。冇用 fap 死過。誒，我問你，攞個記者票叫做 Dynamo。哦，我記得用嘅。啊，我咪有啦，重點嗰有個4 kilo 27塊。佢得12塊呢。liquid 嘅喎。佢得12塊。liquid 啦，伊4 kilo 幾啊，20幾塊，驚死人。Last time 12呢，offer 是9塊8塊都有，佢得12塊。咱講看當今個蝦米物件，咱嗰邊洗衫嘅互相嘅票，但係 no 都 fat， 都咯 fat 嘛。breeze 啦 common 啦 top Trojan 是 condom 嘅票啊呀。是啊，唔是啦 Trojan 是 Unilever 嘅啦 plastic 浪嘅有隻 Trojan 互相 company 啦對 John condom 嘅票叫做 Durex 啦。啦 Mister Malaysia ang Mister 哦，follow me 嘅公司出嚟。有洗衫嘅detergent嘅票叫 Trojan。
講過啊，一隻定嘅咧，前日做緊咧，你頭部嘅頭，伊 plastic 嘅 bag 紅色嘅一定。嗱，John 你做緊嘅廣告嗬，伊把迄邊上巴是皮膚，點解佢成個？等陣啊，到頭你講咩伊個廣告哈，我會記啊，伊三隻草，你10分鐘上上巴啊、虎骨啊，到底伊三，我都會記。係咧，伊夾伊唔知自己夾咧，嘅正字，我會記個啊。主人會記，佢早你會買一樣洗衫用，佢哋一塊沙本黃色嘅，長嘅就切，你記啊？搞不咯，會記黃色嘅嚇，黃色嘅就切你長嘅就。搞不咯，冇，暑假喺你邊嘅，差個半鏡。我哋叫柯氏字嘛，唔是咩？啊咩柯氏字？伊會食起嚟啦，叫威馬公是柯氏字，唔知按怎講，變即個話出來嘅。係咗係我。是發生咗嚟，你佢講嘅。柯氏字，啊你看你佢講嘅咯。你有起你三杯會入嚟爭水，入嚟洗碗，入嚟洗衫，不是冇一隻蛋嘅味。不是冇啲婆婆食，迄個不是冇啲婆婆食，做得了誒。有呢。啊！我頭媽都未講咪點啊？我每路人看路人，假使路人洗衫 public area 時，有人偷睇綠衫無？都發無啦，叫綠衫係啦。佢家有啦，當然無了啦，當然慢慢可能偷睇。都發無啦，幾就可能偷嘅佢啦。所以講咗。我成日錄 apartment complex 啊 if it's from the laundry 都係綠衫到病咧 sometimes 伊人看綠衫所以สุด哦冇得你講過你啊做 student 嘅時有啦當今晚啊有啦我真係切得以前啲假伊嘅衫溫墮落去呀咁棒啊一頓棒咩何類嘛頓棒寫咯呀，伊咪先了嘅時，你看嘅時，你睇你仔曬，你覺得唔來曬。你好，你咪直頭啊，有幾托開，嘴，拉開垃圾乜嘢咯？啲永遠。我把寫三時咯，寫出來，誒，這是你。我每人啊，人買寫三機啊，自家買安怎？自家買去向條天啊，是喺你使嘅。我學條天嘅。我曉天。本嚟我是講曉天。我本曉天嘅，12點嘅。應該做咩咯？應該曉天嘅嗬，寫一部係夾起來，慢慢去夾打，有三別派。แล้ว係你 Windows 嘅都 regret 啊，冇通叫咧，冇通叫啊，啲嚟邊學死啊！你只可以打，你可以 drain 咯 ，drain 啊，你使開啊佢。你試下點樣嘅？我甲你講啊，冇嚟水啊！我就講伊水起來咧，我你愛 drain 掉醫生啊！drain 咯，drain 咯，我找開把掉就知道呢。你睇拍電話，我聽到。我甲你講，我第一部暑假就是向天嘅，我第一部暑假咧，寫啊殺臭嘅。做咩寫臭？因為你未知。啲南面了。你寫面頂嘅衫無寫掉，因為伊 mechanism 會得轉呀，你會得一半嘅衫寫掉呢，面頂嘅衫甲你停住啊，因為我無 overload， 我不啦真嘅無啦，不啦真嘅當今無安尼樣嘅啦，當今伊嘅 technology 真係好了無安尼，特別係你當今我人當今是用 front loading because 嗰了是 built in under the tabletop 啊。So that's why front loading。front loading 啊，我暑假 front loading 寫啥？寫伊水用少嘅，免用無回路嘅水。你 drain 嘅時，咪即係你嘛，你慢夾起來，咪是上點先。我聽到，我聽只個興啊。真正寫水嘅。我去買，我今年甲搬入來啊，我甲我媽去警司站去，我去看伊樣嘅鋁，伊樣用水嘅啊，伊樣有寫講你愛伊樣會跨越偌濟水嘅。你 annual 嘅水偌濟，我會做一個 average 啊，再講啊，你去向了天啊，用嘅水
2倍半嘅，最貴即係 front loading 嘅。我那是8刀有買啦，有可能我買 front loading。做咩事我會感覺到寫袂清氣嘅有味，就是因為我看掉嘅，我有當時我小嘅，我嗰陣小嘅，我嗰陣就我嗰陣我夾喺你幫鼓啊，徛去看人都寫啦。古仔，你試着估了就。even though 我當今本事，我知哦，我這幾年我轉去啦，我轉去我厝。你現在超過80萬人未使食機啦。哎喲，臭咯！我寫啊轉啦，我袂動啊，我去我另外朋友嘅厝，伊人翻樓頂我去大樣幾下子啦，寫嘅衫出來無迄個味嘅咯。因為你超市殺機，你咩事啦？因為我。你想看咧，規世界咧一人用你uploading嘅3檔人，規世界人要吵嘅了咩？伊是 overload 還是伊歹啊？No, I don't. 我無 overload 嘅，係你寫曬機，我用嘅是新嘅。你寫曬機巴黎啊？我去我金嘅厝，用 Panasonic 嘅啊，大粒嘅啊，9 kg嘅啊，我係3日嘅衫爾咯，我無，嗰了是30久嘅。你嗰了翕落去。是干那我一個人嘅衫爾。你sabun水無好啦。臭味啊！無可能嘅，我多真正濟sabun分落去。你拍無夠大。我唔是。臭豬公嗬。我拍。你無買較好嘅sabun係。No, it doesn't matter. It's not that matter. It's sabun. 試下你問題啊！我講，因為伊啲轉條嘅時啊，我看條伊寫嘛，我寫一啲怪喎，做咩事啊？來說我講我一條紅色嘅衫喺面頂，寫到了本時，迄條紅嘅啲面頂嘅啲無落去嘅，你入邊，你啲面頂會尖條咧。你咪先冇事啊！你看，當今你看你 agitator 啊，你當因為你開起來你未驚，你有你家你塌你一坑啊！你看到伊衫，伊 agitate 啦，伊做伊衫咧，佢落伊拖一邊直拖，起來看你知道 ？John，佢你 washing machine 伊甲你講 top loading 嘅時候，是古早伊細漢日幫古看個當今個識用條嘅啦。哦了啦！你好叻極師啊！真係我應啊，你啊，我買幾處啊？我都講，我買。特別呢處是 front loading 嘅了解。誒，我不打會唔會 front loading 嘅啊？我本事 front loading 嘅，佢成日卡，你用 logical sense 來看啊，佢是 gravity 嘅問題啊 ，logic 嘅真係 logic 嘅。你看你通安尼款 spin 嘅啦，搭條三本沾掉水就係 direct 嘅，即係 hit 掉，咁咧三本物件垃圾物件就噴出來。啊，你安怎練無用嘅？你看伊 agitator 伊 curve， 所以 and when 你 agitate 是伊拖淡薄衫落去拖。拖淡薄，拖下來本寫袂起啊啦，三分鐘了啊咯。你想講你頭一個 machine 嘅 designer 啊，我是 machine 係借你，你做伊拖得起伊波，你想伊到啲頂面咧慢慢拖落去咧，如果你係直接都拍呢啦，直接。當機啊，叮當機。我去金匯厝，我唔是都係金，我對於我舊年我對於馬來西亞，我去我係三姑四姑。冇啊，冇夾板鼓啦，我故意嘅夾板鼓。點解夾板鼓啦？其實就真係用板鼓咯。佢你細細叫我每個見我講，我講你是俾我講半年啊。我半年嗰時燒線嘅嘛，乜乜鬼嘢？係咪半年整嘅時候係舊年嘅edition 嘅細細機。我見佢線嘅係俾 second hand 嘅。線嘅，大佬。我見無需要去買去無類㗎，去買 second hand 物件。你 suka 嘛？乜嚟齋 suka 你 model？ 你話你先有可能是頭先看到你佢幫估嘅時看到，然後你話啲 bad impression 了，所以你就頭先講一步，你到落啲，你看
你看到是你 top loading 點喺空間啊，咪干那些地字。少少看。伊 agitator 無成 agitator 嘅 design，伊 draw 伊啥，所以 spin 你個了，然後伊 agitator 邊啊，伊 Q 伊啲對面上落嘅地。你把啲做 experiment 看，你係你 top 啲。top loading 嘅一支物件，唔是只一款一款嘅，你看你咩？design 是多想了，古仔 if 伊三被 load then probably is an old design 嚟。So 當今伊拉做那些 research all these things 啊，啲些嗰啲 fluid mechanics。That said,我本 still 贊成講 front loading 係較 efficient。我本 agree。你話 front loading 免用安尼借水嘅是，免用安尼借水咧，嗬，伊一半水本無咗，你看你湯啊，你看你湯你大咧，你免一半水。你寫時你咪是安款 agitate 咯，你 agitate 安款你用較濟 energy 嘛，你 tumbling 嘅下 system 下你是轉你個。gravity take over 了 有個強嘅，佢 direct hit 嘅。特別你。係咯，我 feel 咗，但有時同你講我介紹俾線嘅。嚟啦，阿 John 嚟喂西啊，嗱，咁樣買嚟，嗱，咁樣。我冇識得，我 agree， 我冇識晒，我都冇識晒。你講下，你究竟我邊個計大呢？真係哦，呢個坑計大。喂 LG 嘅，喂 LG 嘅。你講細漢嘅時候，我係叫我頭一個 washing machine 是。頂到冇 washing machine 咧，後尾有 washing machine 是 front loading 嘅啦。我買啲隻 second hand 咧，買隻 second hand 嚟隻貴咗，所以我買 second hand 嚟。伊個你開哇，特別是係時我真正暑假坐到啲頭整成個看戲咧都真。你係叫我 front loading？啲樓頂啊嘛。樓頂嘅，你在上班一派啊，上班又知道一隻愛。搶水時，我就咁樣夾伊，迄個水去行啦，無 overflow 出來嘅咧。你潮冷走啊，後尾是換起啦。特別我真正暑假細漢時，我開伊個頭，伊個冚落嚟嘅，伊隻四角嘅腳嘅咧，你特別對時啊，後你個玻璃鐵啊，伊個開嘅門嘅 safety lock 啊。伊是啊 clamp 啊，你講呢？แล้ว我暑假剪我頭就去南邊伊咧。呢個是死頭咯。伊是 stainless steel 咧，一坑啊！你成個 online 我頭先John，做咩事？嗰一項物件做咩事？即係安尼款 front loading 寫嘅衫好啊。你再講下你三支長嘅物件，啊你 strap 喎。人會燙啊嘛是有三支物件嘅，攞出來啊。tumbler 啊，佢啲物件。就是 help 伊把加伊殺伊把伊。嗰度啲更邊時都廿炒活發到嘅。我看到嗱，只講我無想我就直頭爬落去，我就。人甲我講咧，就是你個三款石三個人派。哦，特別 actually 你用你 front loading 嘅衫成是較 gentle 嘅，你較注意。你嗰陣時用伊個 gravity，你看伊 pop 三拍三，你看兩下。太。Actually front loading 依家冇安尼 harsh 啊 ，top loading 嘅衫，較快會 rip 啊。特別 top loading 哦，把伊人本發明㗎快 OK 啊，老仔哦。伊部衫定買哦，伊南邊有 monkey 嚟到南邊特別寫。佢揸 top loading 啊，伊個有隻機咪就當其實冇了。top loading 本是 still not making sense 個。哎呀，笑了，我真嘅笑了。個人嘅用法，你袂使安尼看講，因為用嘅人用ใจ就好嘛。特別是下面嘅，我再講是下面度。top loading 真正放棄，就是就使唔是安尼款講啊。top loading 放棄過，有個人用，有個人摔，有個人用，伊人有個人浸衫了甲掂落去嘅，所以 top loading 會用嚇。易過 usage 啦。所以你袂使講人用嘅無好，袂使講伊無好，咱是無好。我講我無好，我講我。但係 the thing is top loading 嘅 machine 有伊嘅 purpose，但是冇辦法安尼借，但係有人買。
แล้ว個只喲，是冇人個發明出來咩？嗰隻 top loading 嘅係伊個你家咩啊？你邊去頭整嘅？你條你酷落去，嚇點落去嚟啦。你有人看過酷？特別當見咩 ？actually 喺 front loading 嘅做，伊係隻 pedestal 滾起來是成到啲你 eye level 你看呢？是啦，特別你在掟，是你在用棒鼓起來去掟咧。錯了，你人錯了。side loading 嘅嚇。side loading 嘅嚇，頭頂睇10分。就是啦，邊嘅啦，伊個頭頂嘅 top 啊。我睇啲多超餅嘅。冇，以前你 train 嘅，用 train 嘅唔知。front loading 嗱咪亂嗱，頭頂睇10分㗎嘛。頭頂，嗱開你頭頂多3分鐘落去。我想講 BS， 我感覺係我哋水咯，我等我冰過嚟先。OK， 嚟講我冇估，你頭頂睇放物件，咪頭頂嘅 platform 唔是白白啊，會使放物件咯。轉你先，我切㗎啦落嚟咯，แล้ว頭頂那是 top loading 嘅冇通放物件咯。對啦，kasi space 啦，所以我講上架啦，你 front loading 嘅嗬，你係 under the counter 嘅 ，under the worktop 嘛，所以你 worktop 個會用，แล้ว你冇去用條位嘛，但是講你 top loading 嘅，你了就係 space 啦。Yes, so very efficient, very efficient。你諗乜嘢地面講可能就好啦。OK， 我哋講嚟睇咪漂嘅人嘅，四十幾咪漂嘅第一數架。Panasonic。Panasonic。我先去困證一下，我怎麼讀故事啊 ？Good night， rumah panjang，good night。Good night，拜拜。好啊，琴日好啊，條咁。我啲地尾掉嘅，本地尾架困去啊！我讀故啊，但係我困架佢咧，laptop 壞事啊！拜拜。Panasonic 嘅個係咪 Samsung 咧 LG 嘅冇啊？冇 Panasonic 地好。有部機。我講你應該四季我去我自己做四季吼，我嚟看係四派啊了，一季啦，四了季後我看我嚟看哦，一老狗老氣。你老狗小姨啊，兩組條。你老狗一嚟架。John Louis 係咪條？四十幾嘅，你 top 個 front 門好啦，講真是四十幾嘅。Apple 啊？四十幾好唔好？Apple 我識唔識啊？我唔識。你係講啊，望望估咁小。我唔識。我 Apple 出車了嘛，我出埋我識唔識啊？no Apple 嘅 washing machine 咧都是掂落去，你dry 個佢擠個佢熱啊，把個佢 send 去你 closet 嚟好咯，呢度。我個 Siri。Siri, please select all white and wash alone now. John, 哇，好了， you need a washing machine. You need a robot. 呀，耍了，免。我是話 robot 咯。你冇 control 你。John，你 try to think about 你 Apple 嘅四三機有 Siri 啲裏邊咧。對 Siri 個喂I have GPS 咯，佢咪。Lisa， 你講 Siri please wash my clothes。Siri 講 Sorry, I'm over at your neighbor's house。我叫伊家講 Siri，你教我洗條下面漂嘅衫先。嚇 ，dry clean this, then wash this, but don't use your top loading feature. Otherwise, my clothes will be sticky. 名臭我吧，真係我上未去，我係漂上面漂哦。咁我去四十幾漂唔知咩 ？Electrolux 啊，以前那時有翻嘅。Electrolux 係咪我看我係Toshiba。John Louis 未得啊 ？I don't think it's made that 啊。Electrolux。Bosch。Electrolux。咁我看我係 Proper。I try to join。哎呀，我未喎，你再 join 啊 ？join 咩 ？Hang out。我 try 我開我 phone 嚟佢。Oh my god, good boy！ 我想講都 join 呢 washing machine。唔知看 washing machine，特別唔知做咩看電話。你 connect 去了，伊使喺電話邊看佢。係啦，伊看去嗰邊看。
Kaya kita pang oven on 頭先，係硬嘅先嚟啊，係邊係換嘅隻條線。肯啊，起。咱嘅是，咱暑假用阿咪 feature 樣嘅寫生機。I mean，你 normal 咪講啊 ，normal 咪講，咱有 specific 淡薄嘅。冇啊，個係咪 feature，有係咪 feature 個那邊。冇是 economy 啦，了 Fuji 啦，冇啦咯，可能攞4厘，第幾是4厘嚟嘛？了學你加護嘅咯 ，jeans 嘅咯。我有揸住 blanket。嚇 blanket 嘅咯，嚇 jeans。了有 speedy 咯，有 mini wash 咯。嚇。了個有 normal wash 咯，了個有 I think 我有7厘啊 function 咯，真係。個男仔個一個，伊同伊 Panasonic 伊出間咗嗬，伊假如一頭洗家己嘅 washing machine 咧 ，self clean。我了不有啊。我有 steam 嘅，我有 steam 加參雜水嘅。家己洗啊，有啊。因為我人馬來西亞安尼學習嘅啦，我馬來西亞。邊嘅驚講有下裡面華芬。因為咱嘅衫，因為咱迄邊教有 winter 嘅衫咪衫了。華芬，驚講有最驚。啊，咱華芬教了就係，我哋唔水哦，可能叫我哋唔洗一行衫係嘛？GE。哦 ，GE，哦。什麼是 GE？ 有 GE General Electric。伊較濟是飛機嘅 engine 嘅 GE 嘅。冇啦，冇出名是飛機 engine。Actually， 伊是 mechanical 上個Siemens啊，關Siemens嘛是有洗衫機。我講聽，我嘅洗衫機是我買是我接觸俾我大10幾年啊，所以我會買個8出So 那是派了我夾買 front loading， 當今咧是。你接觸嘅時，你第一日把股卡起講。啊你咧啊，老師啊，我係講老師。加講到。Kiki，我是家電話 Kiki 啊，我係。加講絕對好了。我對馬來西亞，我對馬來西亞。我對馬來西亞，我下面我唔買俾，我近下俾錢啦。哦，我講聽啊，我把刀洗衫時嚇，我加夾板骨，你看我定我揀第衫加落去哦。即係啱就話無理。你就俾 N 叫啫呢個。拉伸機，你係你在毛毛菇啊，特別掉落先成，係咯，掉錯啲。我明驚我冇見啊。毛毛菇。要笑啊！毛毛菇。係咪嘅？呢個係咪票 ？Panasonic 啦。Panasonic，แล้วก็這裡咧南西咧。想。Panasonic。哦，แล้ว老師用咩啊？LG。哦。แล้วRGB 咧จับปรังเพียว 用 Made in China 咩啦 pasar malam 海鵝我甲攏講下攏絕對唔捌聽過等陣我去看下問到伊個名 Candy what CNDY 啊CANDY Candy 嚇你看呢個海鵝喎個參過海鵝個你看你看伊方式咧真濟啊，濟個驚死人。我覺得快啲，你寫一沙上翻 BB 咧。等陣啦。video live 嚟掛，我俾 N 叫啫。等陣啦，嗱 Candy 看到 Candy 哦 ，Candy。我冇看過喎，即係冇聽過。嚟伊試用方式，我唔知咪試用方式咁試。你冇用嘅咯，咁樣。我用我地嘅用這個，用這邊啊，冇是用我嘅做主嘅。嗰隻阿婆就是一般時是我用這邊。啊，這是粒木瓜誒，你是咩木瓜？這粒什麼？咩木瓜？打嚟。喂，這粒木瓜係啲多出邊嘅啲啊？這唔是木瓜，這是 feather 嚟。feather，夠細啦，係咪木瓜？我成日做，你阿扎入拜。
คุยในข้างคุย喺度出來嘅啫啊你看จะ買嘅cycleอันนี้看係嘛แล้ว即係อันนี้師傅冇唔知啊 whatever 啦邊個冇唔知哇你似你本是 energy efficient 咁樣看我看到你1400啊好了啊1400即係1400啊 Grand Comfort 冇啦อันนี้看เนี่ย你會使用做水啊？會使用做水嘅。Steam 啊 ，I don't know whether they got Steam。上下是唔咯？等陣。你看你到嘅。你頭嘅衫。嗱，你去看這邊啦，看這邊啦，快掉啦。啲衫乜嘅 Steam 嘅？你 camera 嘅插進去嚇？插進去，按照插進去，我暗閃啊。插進去啊，看邊啊？看邊啊？是我頭上大粒未知。你頭啦，你 camera， 你頭接做咩 ？camera 未知。哎呦，你快氣消嘅老白丁嚟氣消。冇啦，嗱，這邊嗱應該是有掛 Steam 嘅。有 Steam。但乜你 Feather 是 Steam 嘅？Feather 有可能是這個 cotton 嚟細嘅。Cotton，I think Feather 是 cotton， 你講咩啦？Down， thank you。No。Potato cycle Feather。冇 Feather 是冇。你這邊是你看你咯，放物件咯。你冇啊？試下你自擺。是冇是嚇。你冇，你貴人放自己寫啊。你樣這邊寫物件，伊做到放伊這個字條喎。伊只放這粒物件嚇，你放你物件，伊就將你嚇你放這個裏面。我不是啊，你看你，我不是啊，你看是。我是有時參加我 softener 咯，無來講就是係個隻 softener 跟係落去。伊唔是係到啲脫嘅啊？伊 detergent。啊，你使係到脫本。特別有個就是放到咧。我show 我了。冇。布拉珍嘅是 sugar。你看布拉珍嘅有看伊布拉珍嘅是啥？有看有看。你看伊有邊一幫一個？嚇？Mesti mau good 唔知咯，等陣看者。個 Steam 咩？冇 Steam 留 Steam 咩？你掂一隻糊落去，都訂看㗎啦，快 Steam 咯。食嘅，有做煮嘢做都蠻少。我嗰陣我咪看我做 B 嘅，你三期啦，你從 YouTube 嚟看，你學緊台灣朋友一隻 episode 我哋。你看嗱，你當然跳咯，唔知你試唔試嚟？如果你是聽 podcast 有本來學緊 podcast 就是聽 podcast 嘅 app 啦，你是用 Apple 啦 iTunes 還是 iPad or 你 podcast app 啲 iPhone 嘅，你使去你 notes 位下，你去 info 位下，我有係一啲 link 去 watch this episode on YouTube， 你就使去 YouTube。我個未看過。千個包what OK whatever 啦。阿 John 嚇？我有一個 extra appliance。啊。tapi 唔是 Apple 嚟，我有 iPod。iPod 哦 ，pressure cooker 係啊。嚇。其實我未看，得啦，好我看你先殺機。嗱，老豆等陣先，一隻家陣冇得買。誒，試下看video我個字。隻家陣冇得買。哦。隻家陣冇得。嗱，臭豆你。我係臭豆嗰邊嚟啊！我真冇地。Hello，臭豆。臭豆好冇？這裡毛毛菇啊！阿蕭。要係這個棒菇哦。有棒菇無棒菇，不要去紅色三棒棒落去打。你寫掉。我哋寫掉係，嚟看伊頭整。冇係你成個俾睇嘛，你俾佢。要隻布哦。冇。係啦，冇。哦，good。看伊頭整。哦，伊 A+++誒，美國嘛 efficient，哦 ，True Steam 有 Steam 啊 ，LG 冇啊，上個路誒咯，即
再講。冇想，我是有 dryer 我 mine comes with integrated dryer 嚇。哦。再講是 A plus。慢啊，佢講啦。個嘅只能 start。30 kilo 嘅30 kilo 俾你冷落去死啦。依4個隻膠嘅啦，放落去烹嘅。9 kilo 呢 ，OK？冇45 kilo 啊？等陣我俾每人看，你人住人捌洗一頓 A 不係只 washing machine 洗。我冇人捌啦，18咯，18呀。你這邊嗰隻人唔係洗 just 點咗個 washing machine。冇當入頭，你邊 student 有用這種嘅辦法咯，唔會被打。แล้ว燒電 microwave 入邊會叮。有時講我係驚好彩，伊學堂 A 是學食嘅好彩啊。哦。白食我就考啊。我捌用洗衫機洗我嘅學堂 A 啊，特別真正開歹一別個了去處理。哦，冇 ，that means 你唔是用 Palas 嘅 brand， 你得用 Palas 嘅 brand。好啦，你看。你要看你安怎洗，你袂使你要用 delicate 啦，咪鬼樣嘅 feature 咁嚟洗，你袂使用嗰啲 normal 一條氣啊。你做咩用 front loading 還是 top loading？ 好啦 ，John 學堂 A 你都袂洗 ，you know why not？ 伊個 rubber 嚇，伊有 adhesive 嘅嘛，你佢安尼咁碰一隻 end 就好，你碰歹去啊。แล้ว你若是用 gentle wash， 個後面係落去 ，because 你學堂 A 白色。都惡嘛，就其實未做到。啊，較好你家己用手啊，暖較硬。我快啊！洗啦，打啦，別啊，佢特別用油壺過嚟咪。係咯，就是冇，I mean 有嘅物件啦，會洗，有嘅物件未洗。安尼是 shining 嘅。咁你洗你會你學堂嘅。唔講就上啦，我看一個月洗一刀。老師啊，你洗啥機啊？老師，我一個月洗一包，然後垃圾嘅時候，你去攞你作嘅 duster，然後啪嗰啲白喺度 OK 啊。你去攞隻。你係洗刀嘅。加工啊，你嘅洗衫機有下你咪 balance 嘅，伊家己 test balance。我唔知，我冇去看，我今日用我洗衫機。我若是用黑色隻衫，伊無芳嘅，我就訂 start 啦，伊無芳性嘅咯，伊實者了啊，伊甲你講 overload。有啲佢夾住。哦，係你是有啦，伊家己 computerize 嘛，即係了。了寫個了啊，未夾愛去 rinse 時啊。伊本是 check 嘅一道，我有丟過兩擺咯。伊就好寫 arrow balance 就寫 balance 講你我會比較唔丟，會夾出來。你知我寫咩？因為 computerize 伊就都愛做安尼 ，because 我有 dryer 本，伊我嘛是要用 dryer， 我袂使係安尼做 ，because 伊 dryer 袂 take in so much 嘛。我俾每路 dryer 加伊integrated 誒樣子 unit 嚟啊，你是㗎？我是㗎，我真係是㗎 ，because why？ 我唔使夾出來，嚇我唔使刷出來，我 save space 嘛，伊 dryer 參washing machine 一個。你較久哦？你會使講幾類哦？因為我係買 dryer 啦，我係買 2 in 1嘅。我會使講幾類啊？我買前啊幾年喎，我買有3年喎。啊，幾類啦？3年前。3年前我買千幾磅。哇，貴咯！係啊，南西冇事呀啦，馬來西亞冇講佔領。唔係，我 actually dryer 出來衫就鬆就鬆。dryer 衫好，較袂臭袂拗浪。啊，較鬆。南西前一隻店啊，前一隻店我甲你講有 dryer， I mean 買條綁條，愛用時間嚟用啦，咪講特節啦。電視好嘛，咩落雨天，落尾就搭啦，落雨天得。啊落。成個馬路未洗衫嗰度，我人食禮拜未洗衫嗰度就真㗎，真係數。我人係起衫響嗰度，100七幾，180幾嗰度。有你到底個下拍嘅時，你衫變白㗎啦係啊？伊未變白啦，上個冇看到咩？未打。伊是無字頭。哦，炸起啊嘛！伊規支成個落雨天看暗暗。係炸起啊嘛！伊本嚟幾個禮拜冇落雨度。一個成間愛落河可呢？邊個掉起？冇誒，冇講正謝啦。我諗就咩170幾啊？伊 about
100安尼款尔，無夠150幾，佮100。我朋友北海入邊頂啊，伊講伊看掉啲大橋，伊看袂到規個 island 咯。Well，咱Malaysia 嘅大擺都水無準嘅啦。冇翕相，我看本來我有影看袂到。我係 unit。我唔知面的，唔知意思就係，I think 是。170幾往企，有時170幾咋子？咩 unit？伊 unit 啥當看嘅？上個是。我看者，我有伊嘅 list 我看者。係咪？我會曉看無成。你是用 metric cube。伊是寫 C 啦，係咪意思 C？ C 啊。Celsius。唔是啦。He's a measurements。係啊，即幾嗱，即點落雨啦，變靚無安尼行人啦，冇落雨。有時表經過你是 star，咪幾嚟，哎呀唔知啱乜啦。我 C++。我唔是你 A++ 啊。早節啦，早節下晡5點啊，早節下晡5點我人是得老成，話啫。The whole thing to yourself. Small less, not big, you know. John 呢個會記哦 ，John 嗰時裝嘅十年本 Batman 呢。啊，喂記。嚇，冇了，攞錢一股都冇了。有 Batman 呢，yellow colour，下呢。啊，伊bubble 隻啦。啊，隻啦，嚇。哎，喂記。要紅色、藍色嘅黃色、三色啊。冇啦，梗係 yellow 呢。伊是蝦米sabun款啊？伊個 brand 唔是 Padman 啊，伊個 brand 唔知蝦米。伊是Unilever 嘅。嚇，特別蝦米嘅名啦。未記啊，我未記啊，細漢看過啊，但係看喺麥用嘅。嚇，我知。我是看廣告。我你看廣告啊？嚇。我全部用這個。哦，我細漢呢時都冇咩冇 brand 嘅嘛，哈利貓骨啊，呢個一個 Padman 啊 ，Trojan 啊，3年嘅嘛。嚇，我用 Trojan 嘅。這裡有 breeze 嗎？頂擺無 breeze 咩？有 breeze 㗎？冇 breeze 無安尼渣個 breeze 無安尼。你講嘅渣是條渣 ，breeze 分塊渣咯。fat 掉。fat 渣啦。fat 是burgu 出聲。啊 ，Persil。我咪。Persil 是阿達是人用嘅。係啦，成個 pencil 安尼款呢，阿達人用嘅。你 pencil，Apple pencil 啊？我就明白阿達是哪樣嘅。阿達。人嘅 hippo 用嘅。hippo。你別使講啥子，你咪遇到我。別使講啥子，別使講啥子。啷看到這未？啷看到咧？嗱。這是我去 Malaysia laundry detergent brand 咯 ，Attack。Attack 我有捌用過。我本用過 Cloud Attack。這個唔捌用過。Radiant Australia 有。唔捌用過。Radiant 唔捌。Top。Top。Top 都唔捌用過。Top before 我嚟 Australia 是喺邊度用嘅？這個唔捌用過。Daya。Daya 有嚇，Daya local brand。Super 唔捌用過。Super 唔捌聽過本。這個有啦，這個有嘅啦，是。Breeze。Attack 捌用。Persil 咪學過啊 Persil 啦，阿達是結嘅啦。Persil 阿達係啥股嘅？嚇 ，front loaded 冇 bubble 咧。Front loading washing machine 嘅，嗰隻。這本是本地票嚟啊。冇啦，Bio-Zip 啊，Bio-Zip 阿達數，冇 low class 10機，冇5 kilo 啊，5 kilo 把10塊呢。安怎你水果人 low class 俾佢咩路？你阿達嘛，我冇 low 啦。阿達唔要緊啦，那阿達是個人好嘛？你講。我講你阿達是真正阿達，唔是特人用嘅問題。你講係你阿達實際哦。哦，有影是過嚟打蚊都冇一人用嘅咧，可能。骨哈利貓。嚇有啦，但係我講緊啦嚇，骨哈利貓。即係哈利貓就是嗰是 low 嘅啦。low 本呢，半機會。你個下面是 medium 嘅。medium 嘅會使算是 breeze 係你覺得算 medium 啦。好啦，咁你講下，Bio-Zip 加 breeze 啊，咁樣差唔多成幾字啦，你去看幾字啦。
Trojan 差唔多上機，即係了看過啊，個了上機，Trojan 本上機錢啊，嚇，個了知個了上機。我係劍架 Trojan 係四托家嘅。你個到冇？個到冇拉人，邊吹氣人呀？係啊。我見嚟。喂，邊吹氣啦？Watermelon 嘅嘢啊？哦，有 detergent 嘅，我見嚟。Dynamo。Dynamo，OK，嚇。try Korean 嘅 fat。叫阿龍來睇啫。誒，這個咧，貴，這個唔是我嘅，這是中國嘅，我冇。有吹掉，係你 yellow color 嘅。誒，Max 9，等我看到，去。Go Max。阿達淡薄半咯，阿達。攞淡薄。Max 六半嚇。即係 Max。Max Clean 啊，半嘅。Max Clean 本是 front loader 嘅嚇。真古啊，這。Max Clean 啊，我聽過啊。但我諗講你 Batman 上面偏部或者。係咯 ，Biggie 咯。我等我除下 laundry detergent 嚟寫 Batman。powder 嚟嘛？image。แล้วก็係咪啊？字呢估了咯，一百Unilever 嘅我會記。應該是 Breeze 嚟嘅。是 Breeze 嚟咩？應該是 Breeze 嚟。Breeze 快估啊喂。應該是 Breeze 嚟。伊 upgrade 伊個，叫伊個 image 啊。I think 是 Breeze 嚟。Breeze 我細漢我做囡仔時就有 Breeze 了誒。是啦，我講 After that 變咗 Breezematic 啦 ，Breeze 係咪是貴啦，macam-macam啦。Breeze 係咪是貴或者是解？啊。Breeze 係咪是貴咪就阿達死啊咁講。嚇，冇諗過，冇諗乜用。OK，嗰後面有一個物件dry cleaning。打洗。我講啊，假洗，前啊，那是講啊，你就愛 dry clean 嘅物件係你頭前兩刀三刀你 dry clean，after that 你使入去用即係 gentle cycle 洗啊。哦，冇，即係講我 dry clean 嗬，我撳條 laundry 片我係咯，我入去了嗬，伊講3日後，伊入出來後我按做啊，不是像我係味素嘅，冇。我覺得你係咪是 dry clean 咯？你係咪是 dry clean？入去一頭拍呢咯。冇。你ใช้ยาฮัลเลสตีมฮัลเลสตีมfrom the steam iron นะ你ใช้กูจ้า你ใช้อุจจาระจ้องใน steam iron 你กินจาก vertically 你บนthat is dry cleaning okay อ๋อฮัลเลส supermarket หลังอย่างอุตสาหฮะ你ใช้มากูว่าบารูเบ้ฮัลเลสเรียกอุตสาหganti ไว้กูอ่ะ用 chemical 而家嚟做แล้ว用 chemical spray 落去อันนี้款去 steam เนี่ยรู้สึกว่าอันนี้是叫做 dry cleaning 即係可能撈咯而家咯係啦你看 dry clean 嘛你最好你是淡薄係你 spray 棒嘅 spray 落去啊steam 伊咪算了咯誒，當今有咧 steamer 成日講嘅呀，有 steam clean 嘅，你使 dry clean 啊，用你使水做 dry clean 咯。嚇，會使，特別你忙下個件啊，會衫會 garment 啊，會翹起啊，特別你會嚟曬得做。特別 inside 你係阿達是。Atas washing machine 有 steam 啊別，嗰時要煮嘢本啊，要煮嘢。哦。你頭，你先同你講咗，你若是 any garment 啊，你就愛 dry clean 嘅嗬，你先啊，你學人做頭先轉落刀啦，你就要，你 after that 你使用係你 wool cycle 嚟洗。哦，你wool cycle gentle，嚇，你夾出來啊。你 dry 嘢時，你 air dry 咯。你話講聽我當然我隻 sweater 啊，我俾洗啦。伊在先 cold wash cycle gentle 嗬，然後伊 dry 嘅時我就會air dry 我俾曬hand，我曬 hand 到啲位 dryer but without heat and no heat and tumbling 嘅得啊。會使。Merino wool. Not What kind of fabric? 我唔知有你是wool，你是 style。
有啦，你就愛真啊 cold 嘅 wash 啊，甲真啊 cold 嘅 dry 啊，甲你講啊，你唔通淡薄會 hit 咯，伊就叫嘅啊，甲你講啊，我捌做幾若條叫唔見啊，唔知未接。我啱嘅大隻伊衫嚇，你到啊，伊起來去洗啊，食水嘅伊，所以到啊，伊是無來，特別伊去洗 regular cycle 就，嗱，叫出來啊，你我們情未掉啊，因為家裡起個尋晚喂即。掉啦！我捌洗過，叫甲參拜就學囡仔去，學我朋友嘅囝請。哦，伊度派 permanent 去啊嚇，派去啊。你 cashmere 本是想 cashmere 洗變洗掉去，我頂手唔知做手參落去。哦，撩練。我一陣夾出來，我夾隻見到隻古仔，我哋看，誒，呢條後網係啥嚟？我哋看，個觀眾嗰陣洗掉，囡仔衫個就走出來，唔係睇是我家己嘅 sweater 嚟做手 string 㗎，變真正洗晒。你別好到水啊！你別好到水啊！睇是困起啊！應該是困起啊！冇啊冇，伊個目睭個開個，哦咯。啊，你可以 relax 咯。我走咧啊！OK， 你驚車？唔係。我驚車河咧，去伊隻呢邊就冇搭車，你驚直頭去降落邊呢邊㗎，後對。哎呦！陰公。揸機就冇搭車。冇搭車啊！冇啦，你乜仔呢拜嘛？去降頭。你乜仔呢拜嘛？哇！去做出來啊，家陣。哦，OK，去啦。你不要咩困啊，一頭去。打啦。我咩火車咩？一頭看了把招火車去啊。拜拜。我講拜拜 ，ready 啊。我講拜拜，特別走 OK，咱咪小蛋啦 ，OK。咱啊，這禮拜咧洗衫無咪甲講啊，冇講緊你謝啊。咁正確嘅啊。洗衫機，講洗衫機嘅謝嘅講洗衫。係啦。第一來第打鼾第久嘅，我想未搞打鼾第久困過一兩刀呢，就是我嘅老朋友彭光。我真係學伊，伊真正喊我硬嘅聽咧，久又攰咩？彭光會使去萬山呢，黃健。你去食點心咧？我試入去，9點半咯，又唔係。我都未困了啦。9點半喺度請了嘅啊，當然。嗰度唔使困啦。免困了啦。係啦，免困啦。zombie。馬仔你快唔使困嘛？彭光。未，我半困嘅只是。阿咪叔。我有三頂車啲駛了我一頂 Mercedes， 兩頂 BMW。哦，安尼好了，唔要緊啦。安尼駛就好。你長畫了未？隔了？畫了咯，喂，隔了畫好事啦，無面啦。喂，嗱邊度本畫好事啦。咁謝你。嚇係咪？都每隻講得滯嚇。嚇。哦，即係講一把韓文曉嘅，佢記啲啊。冇啦，未曉隔了，有嘅物件本身啲學大，你知我嘅物件本學喺你私人 get 到邊咧食加一坑起個地方。誒，講不係咩？係 get 到邊咧？係咪水啊？冇，我用鹽，鹽，我係鹽啊，係鹽加 dishwashing liquid 成日都看你叫嘢咋，叫了我係記住阿妹話講，係咪數到做你 get 到邊咧？安尼有冇？我諗咪是冇 butterfly 咯。你話講啦，係只㗎了。我講 because 我諗我制你私人物件㗎了，可以 butterfly 嚟。老師，你掠去邊啊位嘛？你係接掌去食了出嚟係，然後呢個有 butterfly 尋。好似咩過來，意思一個細個一邊摸一個來生啲，你係邊個食路嘅？你知一包生就隻魚咁樣。你知我係係 Brussels sprouts 啊 ，overnight 冇㗎了去，你知哦。我陰公。你咁呀？但係起個個成個俾食伊樣嘅。我都係有對熱差。我差了食後來陣雞一半。有陣時毛菇啊！我食啊！我無驚啊！我先嚟啦。毛糖嚟食菇。OK，แล้วก็โปรตีนตัวเดียวแล้วก็บางกวางแล้วก็บลาจันเกแล้วฮะ
邦古嘅見啦。邦古。我電話嚟啊！我電話嚟。昂沙邦古。昂沙邦古，打成卡機啊！之前你講大頭講直接俾四十幾時就俾對邦古啊，大頭啊不，直接把張機 approval ค่ะ OK 哦，我就借 plus。แล้วพี่ว่า贊成嘛？我贊成 ，OK， 我 take your recommendation， 我等我 maybe front loading 啊，แล้วก็ not only front loading 啊 ，John， ดูแล้วไอ้ช่วยอ่ะโบฮะเลย chain นี่โบ chain direct drive ไม่อู chain ，OK， ลูกที่ช่วยฮะเลย係咪叫 direct drive 啊？伊無用一條大嘅，所以啊。when 你在 when 你係咪個 unbalance 嚟講啊，死嘅事啊，一切嘅嘛，แล้ว你 engine 啲你哋摩托啲邊啊位啦，伊盡咗國家大聲咯，所以你只係在 vibration 多啲，你細細幾隻唔係所以 vibration 嘅。哦，你 direct drive 伊摩托啊，是啲中嘅度 center gravity 嘅 when it spin 嘅事。啊了 ，so it reduce 真嘅 vibration。哦 ，I see。Right， 伊摩托是一套 connected to 伊drum 啦，係啊。connected to drum， 伊是安裝在你在伊 magnet 啊是 stationary 嘅。啊。不，伊 magnet 是接啲喺你drum 嘅 shaft 位。哦。แล้ว電喺你開啊，咁樣喺你電線，咁樣是接啲隻 casing 嘅，喺你 casing 是北啲喺你攝像機 housing 嚟嘅。誒，等陣攞住俾攝像機時攞去吹。吹把張機係washing machine 嘅 engineer 嚟。你話我睇，你個做一隻 research 少一睇。我想做一research， 我貼有啲塔咧。他一樣做咩事嘅安尼好奇怪。你喺日本啊，日本啊，古早一樣拍成過後啊，3項物件出來就愛有嘅。即三機。生度 microwave。冇電視機。電視機、洗衫機加生度。啊。這是一樣嘅3項波嘅。OK， 感謝啊，你係。我只話俾洗衫機時候你 approve 嘅。แล้วก็จะก็Ojubi 咯 Ojubi candy 嘅洗衫機啊อันน่ะเตปาริยาเลยเตโบเมีย洗衫冇插入巴ริยา冇咩洗成機咯洗成機就好了แล้วก็毛毛菇嘅 Panasonic yeah John what 用 Panasonic 啊用20幾年用 microcomputer 500塊咋？我已經用嘅是 national 嘅話，比 Panasonic 唔 national 喎，是啊，national 好貴啊！แล้วก็jagung 咯，jagung 嘅是jagung 係 LG 嚇 ，LG 嚇。แล้วก็แต่ว่าPanasonic 除咗毛毛菇個是係南西 Panasonic。Panasonic 別派 machine 係 is a good machine， 我用得接。我本是suka Panasonic 嘅啦，以電視機啊、收音機我本是也suka。炮跟我都聽，actually 我係 Panasonic 嘅，我收音機 Lumix。好了。蝦米票嘅嚇？大粒頭女。我唔知。用呢？我係我怎麼講咩事咩嚇 ？GE 比較辦機票啦，我講聽下。咩，我唔是。我 GE 買係辦機票。阿咪樣做只我買只辦機。GE 做先一隻物件。我係買是只 entry level because 我冇錢嘛，還是把你入厝。你知我厝買厝啊，冇錢啊，時間看到辦機就買咯。然後都唔知做咩事，特別係你只一年10幾年整嘅嘛，所以我當今去洗衫嘅時候，我去看洗衫機嘅時候，誒。做冇講真正貴啊！真正就定到我買我叫買你是個市場個要死咗，我說是質量。是你講嘅嘛？洗衫機dryer 摻起來差唔多1,000喎嚇。要興過幾興10幾個節啊，特別冇。但是你講3年前7,000磅，我看吧，你應該是700幾800對啊。
啊，當今較濟。而家個有咩？係你 model 冇得點樣冇嘅。front loading model 就係冇啊，但係 from 你係 feature from 下你 on top 啊，嗰個好，嗰個線一點，嗰個聲注意，嗰個防禦就係你個物件變成愈來愈進步，物件愈來愈變防禦。因為我係見到係較濟top loading 嘅，แล้ว front loading，I think 當時 front loading，แล้ว後尾 top loading 讀 over 就濟，แล้ว是個讀對嚟 front loading 個讀對嚟是係真正貴你冇咁濟做啊 production，都當今興對啊，嗰個 logi 啊嘅冇得貴。是啦，物件人買濟，伊若是有，伊若是人買濟嗬，伊係 prototype 唔是 competitive 嘛，對哦。แล้ว competitive 濟，冇啦，伊你出一個 prototype 是唔是？你做安尼濟咧，你在做個辦儀嘅嘛，對哦。但係你做，老師即係嗰啲是 competitive 嚟，講了 competitive 嚟。但係人做下 competition，冇啦。你看我人邊，我哋協調 to a certain degree 呢。Because like for example, design Apple 一樣出來是一樣 products 一樣 prototype 㗎了 ，is the price 先 high is because of competition. That's why it drive the price down. Yeah. Yes. Actually, the man係貴嘅，就是係你 analyze 啊，即係 marketing 啊。都帶路對 X amount of money 對攤路嘅 research cost 對。Tapi eventually, if 路冇 competition 啊，路 price is still high. It's only competition will drive the price down. 呢個即係無關嗰個prototype 嘅。你看John， 你睇嗰陣人iPhone 也未有嘅事啊，你用10人嘅 smartphone 咪貴，有 related to 即個memory card。誒，你睇嗰陣 memory card 未話貴哦。Hello。即個免講咩？啊你咪64呀，64 MB 呀，咩搞法嘅？啊，未至基本未不愛，馬來西亞你50幾塊咯。ไม่หรอกอันนี้ต้องกิน US dollar 4 คอซ่า你咪是只小人開啊！等我看伊誒，毛毛菇點知 key 6.64了？嗰個 key 了，ไม่หรอกกันแล้วล่ะตรงนี้係front loader เลยมาเลเซียat least 只兩百2,000幾塊，都กันแล้วมันสิ同馬來西亞是咪是點樣啲印刷字啊？是冇人。點啲印抓字都對啦。點印抓字。我再見佢啊！你可當見咁大聲啊，或者播正啊，冇可能嘈啦。今次係呢拜登嘅，拜拜。拜拜。跟住我報告，特晚兩周期是乜啊？周期是南西。羅班章、南西、belacan cake、豆嘅，不是豆嘅，棒光、澳洲蘑菇、大粒頭嘅จังกง。拜。6 คอ6咧，即係講第4愛到7 คอ。6 คอ64，我講你講會 touch 7 คอbefore October。sorry before November 係7 คอ。都冷啲啊！你講是印刷字啊，還是？拜 live 啦，拜拜。今次有冷少啲。冇印啦，得路真。我講唔是印刷字。